พี่อาชิคินธรรมะไม่สวยตัวเราเองบ้างหรอกเนี่ยเสียรอพี่อีตีลากูธรรมะรีกูปัญญากงโนกปูโซโตอาพี่ยินยาพี่พี่มิดาปูดาจ้าบ่าวสู่ตัวเราของดูเสียรอเปย์ยังกิมาเซ่เสียเสียจิงกิมาเซ่ကိုစင်ရဲ့ကင်းပါစေကိုစိတ်နှပြချမ်းမာချမ်းသာစွာဖြင့်ဆရာတော်ခန္ဓာဝင်ကိုသာသနာဝင်ကိုလွယ်ကူစွာဆောင်ရွက်နိုင်ပါစေဆရာတော်ဘေးရန်ကင်းပါစေစိတ်ဆင်းရဲကင်းပါစေကိုယ်ဆင်းရဲခြင်းကင်းပါစေကိုယ်စိတ်နှပြချမ်းမာချမ်းသာစွာဖြင့်ဆရာတော်ခန္ဓာဝင်ကိုသာသနာဝင်ကိုလွယ်ကူစွာဆောင်ရွက်နိုင်ပါစေဆရာတော်ဘေးရန်ကင်းပါစေစိတ်ဆင်းရဲခြင်းကင်းပါစေကိုယ်ဆင်းရဲခြင်းကင်းပါစေကိုယ်စိတ်နှပြချမ်းမာချမ်းသာစွာဖြင့်เสียรอขันธ์วินโกตาตนาวินโกล้วยกูซวาสร้างเวนายบาสิเสียรอเตดอยาจอชีบาสิเสียรอเตดอยาจอชีบาสิเสียรอเตดอยาจอชีบาสิตารุตารุตารุบาพะยาတရားချစ်ခင်ဓမ္မမိတ်ဆွေသူတော်စင်ပေါင်းတို့ခင်ဗျာဖခင်မြတ်ဆုံးယရနာတရားအမြတ်ဆုံးယရနာတန်ခါမြတ်ဆုံးယရနာဆရာတော်ဘုရားဤတီလကိုတမာဂရီကိုပညာကုံတို့ကိုပူဇော်တော်အားဖြင့်ညီညာဖျက်ဩဃာသကတော်ချိုးဖြင့်ရွတ်ဖတ်ပူဇော်ကြပါအောင်စို့သူတော်ကောင်းတို့ဩYeah.
ตัศีจะมาสิฉันละวิรู้ยาสันดาปีวาสีจองกองมุเมงละพิบาสีลุงาพยายามส่งเยรนาดียามยาส่งเยรนาตังกามยาส่งเยรนาเยรนามยาตมาดูอาชุติมยานุเลสุมูวิสิกุบุโสภูมิโยมังโยโกรชาโตตะกิสาคารวะปนามะกุตุสีรนาพยาญาดูเจ้ายะนิขามาสาวิตัสสีจินจัมมาจินขออัปละปิวาจินญัญปัญญาจีจินสาสีโนကောင်းကျိုးချမ်းသာမင်္ဂလာပေါင်းတို့နှင့်ပြည့်စုံကြပြီလေနိဗ္ဗာန်ရောက်ကြောင်းသူတော်ကောင်းတို့၏ကျင့်တရားအကျဉ်းချမ်းကျိုးကိုပွားများအထုံနိုင်ကြကုန်သည်ဖြစ်၍ဒုက္ခခတ်သိမ်းချုပ်ငြိမ်းရမမြတ်နိဗ္ဗာန်သို့လင်းမြန်ဆောစွာကိုစီကိုငှမျက်မှောက်ပြုလွှဲနိုင်ကြပါစေအာမန္တိဣတရဏိနတဟอิสาติลังอิสาติลังธรรมยาสามิธรรมยาสามิอนุกังกตวาอนุกังกตวาทีลันดีทะทีลันดีทะทีบันดีทีบันดีทุติยัมปิทุติยัมปิอัมมันดีอัมมันดีอิตรณีนตหะอิตรณีนตหะอิสาติลังอิสาติลังธรรมยาสามิธรรมยาสามิอนุกังกตวาอนุกังกตวาทีลันดีทะทีลันดีทะทีบันดีทีบันดีตัตติยัมปิตัตติยัมปิอัมบันดีอัมบันดีทีตรณีนตหะทีตรณีนตหะทีสาทีลันทีสาทีลันธรรมยาสามิธรรมยาอนุกังกตวาอนุกังกตวาทีลันดีทะทีลันดีทะทีบันดีทีบันดีสยามวดามิตังวดีทะอามากันติวาสุริยาโมตัสสะภะคะวะโตอรหะโตสัมมาสัมพุทธัสสะนะโมตัสสะสามีตังกันตระนังกิสามีโอ้ยังเป็นဗုဒ္ဓံတရဏံဂိသာမိဒုတိယံပိဓမ္မံတရဏံဂိသာမိဒုတိယံပိသံဃံတရဏံဂိသာမိတတိယံပိဗုဒ္ဓံတရဏံဂိသာမိတတိယံပိဓမ္မံတရဏံဂိသာမိတတိယံပိသံဃံတရဏံဂိသာမိတတိယံပိဗုဒ္ဓံတရဏံဂိသာမိတတိယနာတိပါတာဝိရမဏိသိခာဝရံသမာဓိယာမိနာတိပါတာဝိရမဏိသိခာဝရံသမာဓိယာမိအာဒိနာဒါနာဝိရမဏိသိခာဝရံသမာဓိယာမိနာတိနာဝိရမဏိသိခာဝရံသမာဓိယာမိကာမိတုမေသာစာရဝိရမဏိသိခာဝရံသမာဓိယာမိနာတိတုမေသာစာရဝိရမဏိသာဝတာဝိရမဏိသိခာဝရံသမာဓိယာမိသာဝတာဝိရမဏိသိခာဝရံသမာဓိယာမိသူရမိရိယမစ္ဆပမာဒဌာနာဝိရမဏိသိခာဝရံသမာဓိယာမိသူရမိရိယမစ္ဆပမာဒဌာနာဝိ
ดรณีนาดหะปิสาดีลันเดมันตารุกังกัตวาอปมาดีนาตัมบาดีธาอดนาดอนิ2563 ခုနှစ်ဒီဘုရွယ်လ3620ရက်စနေနေ့စနဝရီလ30ရက်ကျသာပြီနေ့မန္တိတိုင်းဒေသကြီးညောင်ဦးမြို့နယ်ပကံမြို့တိရှင်မြေနာဖရာအောင်ချမ်းသာဓမ္မယုံธรรมมันเดตวินซินเจมาปิโลอดีปะกันမျိုးเนလုံးဆိုင်ရာအထုဓမ္မသဖြင့်ခန္ဓာ၌ပကံမျိုးသူမျိုးသားများအပေါင်းဤအမတဒါနဓမ္မဒါနဖြစ်ဖြစ်ဟောကြားအတော်မြတ်ဗုဒ္ဓသာသနာနှင့်ပကံဒေသအကြောင်းတရားဒေသနာတော်ရှေးဥစွာပကံဒေသဆိုတာပကံမျိုးတိမနေထိုင်ကြတဲ့ဒီကနေ့ခေတ်တရှိထင်ရှားရှိကြတဲ့မျိုးသူမျိုးသားတွေနေသူနေသားတွေအားလုံးလုံးငယ်တဲ့နှစ်ပေါင်းတစ်ထောင်လောက်ကိုပြန်ပြီးတော့ကြည့်လိုက်မယ်ဒီနေ့ခေတ်အချိန်ဤနဲ့လုံးငယ်တဲ့နှစ်ပေါင်းတစ်ထောင်လောက်ကအချိန်ဤကိုနောက်ကျောင်းပြန်ပြီးတော့ရှာကြည့်ရအောင်ပကံဒေသမှာဘုရားသာသနာမြတ်ဗုဒ္ဓရဲ့သာသနာဘယ်လိုစတင်ခဲ့တယ်ဆိုတာသိရှိနားလည်ဖို့လိုတယ်လက်ရှိအနေထားတော့လက်ရှိပကံမျိုးသူမျိုးသားတွေအလုံးကတည်ပြီးသားပဲဖြစ်တယ်။သို့တော့တို့တွေရဲ့ဘိုးဘွားမိဘတွေဒီဒီသားမှနေထိုင်ပြီးတော့ရဗုဒ္ဓသာသနာတော်ကိုဘယ်လိုတည်ဆောက်လာခဲ့ကြလဲ။ခဏအချိန်နှီးမှာဘယ်လိုရှိတယ်။နောက်အနာဂတ်ကဘယ်လိုရှိလိမ့်မယ်ဆိုတာကိုအမှတ်တမဲ့မနေဘဲနဲ့ကိုယ်ဒီနာရဲ့အခြေအနေကိုသိရှိနားလည်ဖို့လိုအပ်တယ်ပေါ့ရှင်ဥစွာမြတ်ဗုဒ္ဓရဲ့သာသနာဆိုတာကိုရင်စဉ်းစားကြည့်ဘုရားသာသနာဆိုတာဘာကိုခေါ်ရလဲပကံဧရိယာမှာရှိကြတဲ့ဖယားပထူစီရီအမျိုးမျိုးကိုခေါ်ရလားသို့မဟုတ်ယန္တဂါရီနဲ့ကြောင်းကံ၄ခုခေါ်ရလားဆိုတော့ဘုရားသာသနာဆိုတာဖယားပထုဇီရီမျိုးမျိုးကိုလည်းခေါ်ရမဟုတ်ဘူးကြောင်းကံ၄နဲ့ယန္တဂါရီကိုခေါ်ရလည်းမဟုတ်ဘူးဘာကိုခေါ်ရတော့ဆိုမြတ်ဗုဒ္ဓရဲ့အဆုံးအမဖယားကဘာကိုဆုံးမခဲ့သလဲရသဗျာရဲ့အဆုံးမဒါကအရေးကြီးတာပေါ့နော်မှန်ပါဘုရားရဲ့အဆုံးမကိုသိရှိနားလည်ဖို့လိုအပ်တယ်ခြေခံစပြီးတော့ပြောမယ်ဆိုရင်ရသဗျာကဘာကိုဟောတော့ခြေခံကိုပြောမယ်ဆိုရင်ကမ္မဝါဒကံတရားရဲ့အကြောင်းကိုမြတ်စွာဘုရားဟောတယ်ထိုကံတရားကနေပြီးတော့ထုတ်လုပ်တဲ့အကျိုးတရားကံကံဤအကျိုးကိုလက်ခံယုံကြည်တယ်ဆိုတဲ့အယူဝါဒအဲ့ဒါကိုဟောပြောခဲ့တယ်ကံကိုလည်းအတိမတ်ပြုတယ်ကံကအကျိုးပေးတဲ့အကျိုးတရားတွေကိုလည်းအတိမတ်ပြုတယ်အဲ့လိုအတိမတ်ပြုတဲ့
ยเนี่ยมาพี่บอกอะไรกันสุราสีเลยกันยังจูสุราสีเลยลูกดีเนี่ยมันเส้นสาบีรู้เล็กขันเลยตัวมูเล็กขันเลยดีเนี่ยฮะกรรมตะกัดตามาได้ที่ลูกคนเออตามาได้ที่สุดเลยสักละสักละห้าปุระบดารีเยเนี่ยมาสีดูเรื่อยๆฮะตามาได้ที่พยมันเนี่ยมีสิจาเลยพยมันเนี่ยมีสุราบาลีดูสิกันเดียสุราสีเลยกันยิจูสุราสีเลยเอริกันเดียเนี่ยกันเดียยิจูดีดาเลยกูเนี่ยตั้งใจเนี่ยอยากพิเดลุเลขาโยมจิมุตันี้อยากจะได้แบบพ้นสุจักรรู้กูดูกันดีดาเลยกูด้วยกูไปเอาสับชิดเดลุสับไปจังงานเนี่ยมาคุดูการกูอุดีบีพูนอะไรสิเลยตัวโตกรรมนักการดัตมาเดทีแต่ชาติตนารีเนี่ยนี่ไรไม่สวยยศพยาเย่กรรมนักการดัตมาเดทีมีงาพาร้องสวยเสียงกรรมกริตันดีเคลียนนาวาบาบกังวาตาตากรรมตาดาดาพุทธามาโหรกันกันเยอมีนี่ตะคูสังฆมังกริตันติกัลยาณวาปาปกังวาဆိုတဲ့အဓိပ္ပာယ်ပါပြောတာကောင်းတာလုံးလုံးမကောင်းတာလုံးလုံးကိုလို့သည်မြအလုတ်တွေဟာကိုလို့သည်မြကိုယ့်ရင်ထဲမှာဖြစ်သွားတဲ့စေရနာတွေဟာကိုယ့်ရင်ထဲမှာဖြစ်သွားတဲ့စေရနာရဲ့ကောင်းကျိုးဆိုးကျိုးကိုကိုပဲခံစားရမယ်အမွေခံရမယ်ဆိုတဲ့အမြင်ပဲဖြစ်တယ်ကောင်းတာလို့ရင်ကောင်းတဲ့အကျိုးကိုအမွေခံရမှာဖြစ်ပြီးမကောင်းတာလို့ရင်မကောင်းတဲ့အကျိုးကိုအမွေခံရမယ်ဒါကမ္မတက္ကတာရဲ့အမြင်ပဲเนาะဒီအမြင်ဟာဘလို့အရေးကြီးတယ်ဆိုတာစဉ်းစားရမှာဖြစ်တယ်တမန်အဖြစ်တော့ကိုယ်လို့တာကိုယ်နဲ့သက်ဆိုင်တယ်လို့ဆိုတဲ့ဒီအမြင်ငါကောင်းတာလုပ်ရင်ကောင်းတာရမယ်မကောင်းတာလုပ်ရင်မကောင်းတာရမယ်ဆိုတဲ့ဒီအမြင်ဟာဘလောက်အရေးပါသလဲဆိုရင်လူဘဝမှာလူတော်လူကောင်းဖြစ်ဖို့အတွက်လမ်းကြောင်းချပေးခြင်းပဲဖြစ်တယ်စဉ်းစားကြည့်နေကောင်းတာလုပ်လို့ဆိုတာလုပ်လို့ကောင်းတာလုပ်လဲကောင်းတာမဖြစ်ပါဘူးဆိုတာလုပ်လဲဆိုတာမဖြစ်ပါဘူးလို့อยู่ซะได้ปกติเดียวหาก้าวหน้าโหลบป่ะมะล่ะไม่หลบหูตูหาอกองอสูชวนจีมุไม่ชื่อก้าวหน้าหลบเลยกะนี้ขึ้นมาแล้วลูกฤาญแม่สิเลยเสียชื่อได้บ่ไม่ก้าวหน้าหลบแต่ลูกฤาญจีบวานี่เด้ก้าวหน้าหลบแต่ลูกฤาญมวยนี่เด้จีบวาชื่อมวยชื่อหาตะชาจองชื่อတော်တော်အဲ့ဒီအကြောင်းကိုမသိဘဲနဲ့ကောင်းတာလုပ်လို့မွဲတယ်မကောင်းတာလုပ်လို့ချမ်းသာတယ်လို့အမြင်ဆောင်းသွားတဲ့လူတွေလည်းရှိတယ်တကယ်ကတော့သဘာဝတရားဆိုတာကောင်းတာလုပ်ရင်ကောင်းတဲ့အလုပ်ဒီကောင်းညို့ကိုပဲပေးမှာဖြစ်တယ်မကောင်းတဲ့အလုပ်ဒီမကောင်းညို့ကိုပေးမယ်တော်တော်ကံတရားရဲ့အကျိုးပေးမှုဟာအခုလုပ်အခုမဟုတ်ငြိုသည်စားလိုက်မယ်ဆိုရင်အခုစက်တယ်မဟုတ်လားကံကအဲ့ဒါလို့မဟုတ်ဘူးငြိုသီးနဲ့မတူဘူးထုံအိုးတဲ့အခုလက်၌လက်ဖြူသွားမယ်နော်ကတ္တရာဘုံနဲ့အခုလက်၌အခုလက်မဲသွားမယ်အဲ့ဒါနဲ့မတူဘူးကံကြတော့ဗာနဲ့တူတော့ဆိုတိပင်းဆိုင်တာနဲ့တော့တူပြားတဲ့ပင်ဆိုင်တာကြတော့တဲ့ပင်လေးတပင်ဆိုင်တဲ့တာကနေဆိုင်လက်ဖြံပေါက်တပက်ခတဲ့သီးစာလို့မြောင်အချိန်တစ်ခုဆောင်ကံတရားဟာဒီတိုင်းပဲအဲ့ဒီလိုအချိန်တစ်ခုဆောင်ပြီးတော့မှတဲ့ပင်များသည့်အချိန်တန်မှအတီးတီးတယ်လို့ကံတရားဟာလည်းကိုယ့်ရင်ထဲရောက်သွားရင်တဖြည်းဖြည်းရင့်လာပြီးတဲ့အခါမှာရှင်းကျက်လာပြီးတဲ့နောက်မှာသူကအကျိုးဖြစ်ပေါ်စေတာဖြစ်တယ်။ထမင်း
ช่นทานดาวมาคู่เช่คู่สารแล้วมาไม่ยาดีละสองอย่างออกมาบอกอันนี้เราต้องมันนี่สองสุดละจะพูดจะได้หมดละเนาะทำไมสาเหตุดาวมาต้องมันนี่สุดเยอะจะได้ได้หมดละเนี่ยต้องเราสองออกมาไปละกันเดียวสุดที่มาคู่ลูกคู่มือจูบไปเนาะคู่จูบไปมิวสิกลูกเว้ยจูบไม่ปีหรอกอาไปนู่นไปนี่กันเดียวก็จูบทุลุทับเสร็จด้วยยินเนี่ยมาพิจารณาสิรินาสโอริฮะปรมาจูบพิจารณาสิรินาสโอริสวาอากะแล้วนี่มาจีวีด้วยจังจูบปีเรียสิที่บอกว่าด้วยมาเวจูบปีด้วยเอร่ากูเดทารมาวิรณียกรรมลูกคนเอรีเดเอ้าก้าวเนตัดเมื่อสองลูกคนน่าสงสัยมาอย่างเดเอ้าบีเรกันเจอทุเดียบว่ามาจูบปีเถิดสาวยามตีดีชาเมที่เอาสองเถิดคุชเชนจูบเบลคุชเชนจูบปีเรกันดีพระว่าจีเปียงเล็บชิดตองน้องมันลงไหนยังเล็บชิดหนอมลงแนวดีได้ระมาวิรณียกันอ่ะเดี๋ยวเราอามกองอุบาเบซาวิรณียกันจ้าเนาะยาสีเลนนั่นลงไม่ปีเตดีชามเองตัวจุบิอัปราปริยาวิรณียกันอัปราปริยาวิรณียกันจ้าเนาะแต่เดี๋ยววาโลกาสาบีตันยาเรมาชินิดมีอาการละบลอะขึ้นตายจุบิเรขึ้นไม่ตายจุบิเดียวกันโอตมิโอตงซาคว่ําไปတော့တို့อโจပြီးမဲ့အနေထားတစ်ခုကကွဲပြားသွားတယ်တပင်းတပင်းကအတီးတီးတဲ့အခါမှာသုံးမျိုးခွဲကြည့်လိုက်ပေါ့တချို့အတီးကနုနုနဲ့ကျွေသွားတာအောင်ရှင်နုနုနဲ့ကျွေသွားတယ်တချို့အတီးကမမှဲ့သေးခင်ကျွေသွားတချို့အတီးကမှဲ့ပြီးမှကျွေသွားအဲ့ဒါလို့ပဲกันเดียหาเลยเว้ยดูเรียเย็นเนี่ยมันเล่าท่าอะคู่เล่าอะคู่จูบีรามชิวเนาะเอ้าจะมูดูเรียหาก้าวหน้าเล่าเลยก้าวหน้ามาพี่บ่าวสุราเล่าเลยสุรามพี่บ่าวบูสุเรอะดุยที่คู่ปอล่ะเอรี่อะดุยหาดีอะดีปัญญามาลงล้อมที่ด้วยจังเหนียวมันนั่งยิ้มไม่สิดีด้วยจังที่ดูด้วยมิวด้วยมีราไปเฉยกรรมไม่เปียวเนี่ยวนุสีตาวยังคู่ตาวคู่วงตัวล่ะได้ดาคู่รสองดีเนาะสีเลยคู่ตาวคู่ยาหมอฟูกันเดียหาเลยคู่ลูกคู่ไม่ใช่ผู้เกี่ยวกับคู่ลูกคู่พี่แม่เสียมาเก่าในกรรมประตูเราเย่มาเลยเป้เจ้าแม่กันสุดเช่นเป้เจ้าต่อมาตู่เจ้าทั้งหมดก้อนนั้นลุยเนี่ยคู่เชจินนาจีพี่ตัวมาส่วนเนี่ยเราจำมาบอกเนาะไอ้เราการยึดตัวเดียห์การเด็กคู่ก็จูปีนี่เลยใช่ไหมจับพี่ปีโรยเดียววิญญาณในเจมส์สิเดียวจับพี่ปีโรวิญญาณไหลเนาะอุปิสิริกาการลูกคอเนาะไอ้อาลงจีมาไหลเนาะจับพี่ปีโรวิญญาณละทัดดีเลยกันสู้ป่าเว็บสิพี่กันเดียร์เย็ดบอเดียร์กูน่าเลยพี่นารุดีก้าวหน้าลุยก้าวอยู่ชั้นนั้นกูมวยขยันมาพิจเดมาก้าวหน้าลุยมาก้าวเนี่ยมวยขยันไหมแต่มาพิจเทียนช้าอ๋อเปียบๆไหมสิขณะขณะสิจูดัดเด็บปุกุเดียร์เย็ดยันนาดีพิมลุยเย็นลุไม่ยากเลยยันน้ำมีอีพิจเนี่ยจัดตู้จีไล่เลยสิเนาะชูไม่ปีเลยยันหาผิดพระเจ้าเราสวดว่าขณะขณะใส่สูรใส่สูรเลยค่ะก็ว่ากูมันแน่ชี้ชี้นะเป็นลูกปงแสนน้องสุราตัวมึงใส่สูรนี่รู้ดับปงนี่ยังใครนะไอ้เรื่องลูกจีไล่ใส่สูรนี่เด่นดูเดียวดียกเส้นลับมาต่อเลยเว้ยสุปงนี่เด่นยันหาจีบลุลุบิโรเซมจีไม่รู้ใส่สูบว่ามีอารมณ์สิไอ้ที่มีน่ะปุ่นยี่อ่ะ
อจอตีตัวนั้นลุกขึ้นไปมวยไรมวยไรไอ้ที่มีน้ำอยู่ยี่เนี่ยพิจารณาดีแต่การเย่จุดยาวไปถ้าป้อเราไม่รู้เปล่าๆเนาะป้อเราไม่รู้เปล่าๆไอ้เรื่องโมเป็นไม่ได้ท้าบีดูเรื่องนั้นสั่งยี่ปีพิจารณาประตูบ้านมาบ่ได้เลยสิ่งที่มีชีวิตไม่ได้ชีเลยเจ้าหน้าชีเลยศาสนาหาเปลี่ยนเช่นนี้มีน่าสิเลยสุดปุ๊กหัวพี่เลยบอกมาเชื่อชอเลยเส้นหน้าเลยดีจะมีอย่างเอาลูกเราส่วนดูลูกอะไรอ่ะตัวเปลี่ยนเช่นนี้แล้วหูเอร่าเทียนชาลาเด็กคู่เปลี่ยนไปแล้วคู่บัวมาสามเดือนปีเดือนลีลาพัชชุจิมชีลูเปลี่ยนไปแล้วสาธยานีเสียหัวเสียเล่าเดินเล่าปีเลยครับอเปียนทูนี่เลยปกติที่บัวมาเลยป่ามาอดีตเนี่ยไม่ยากที่ยากหูน้าบัวจะร้องเล่นนั่นละไปอินทองสับเฉยเปียนยามแม่เลยปกติตาป่ามามาตีอ่ะเนาะป่ามามาตีหูสิเส้นอะไรนี่ประกันยุ่งมันนี่เรื่องดูดีประกันทำไมงูอกงลงตีใจละลูกไม่ชีมาลุ่มไม่ตีร้านมาเล่นลาวูเสมวยลาวูสุนติผู้ท้าเล่นลาเรปกุลาเวตีจาราพเชติไอ้รอกมาเล่นลาเวดีเช่นดีไม่ตีเช่นจังตะคุเวมาเล่นลาเย่ไม่ตีวูสุเรอพเชติได้ไหมพเชติยาบัวมามาเล่นลาวูสุเรปกุริฮาตีเนี่ยเนบ้าตัวอะไรเอ้ยลีลาเร่ไล่ซาเร่พัดเร่ชูเร่สงสารเร่มีมีเร่สุรปุกุริยาเนี่ยมีเนี่ยสีเร่ปุกุพิษเร่กุลุถ้ากุยาเร่สระเอร่าพิอร์กันสระกุลุถ้ากุยาระเอร่าพิอร์เนาะกุมันลุยเนาะบาร์คุมายาโมกุกุลุมังกุยาเอริดวอดียากุเลขันยุนชีเร่มีงูปากคอร้องสอดกรรมตะขาดาตมาได้ทีเดียวพุทธบัณฑิตเองเนี่ยส่วนอริยการกันเองจะยุ่งชีเล็กขันเนี่ยปกุพิยการกันเองจะยุ่งชีเล็กขันเนี่ยปกุมะเชี่ยวสะตัวเลยยะการกันเองจะเนี่ยเป็นไรท่านเนี่ยเรียนเนี่ยยศวิยาหอเรสมัติยารอริเนี่ยตุยพีดวงวิตวะเนาะตุยพีดวงเกษณาจิยังกังกันยี่จูเล็กขันดูเนี่ยเล็กมาขันดูที่นี่เอาไปจิเล็กขันดูกับลูเซนซาเล็กมาขันดูกับลูเซนซามาเลยเล็กมาขันดูเซนซาบงเลวจิก็ว่ากูเล็กเซนซาจิบงอากังกันยี่จูเล็กมาขันมูสุยไปลุลุเลยเอ้ก้าวหน้าลุ่มเลยก้าวยืมยาบ่าวมาก้าวหน้าลุ่มเลยก้าวยืมมาก้าวเนี่ยจูมยาบ่าวทารียาปูเวกุลุชนาลุ่มเองสุดเลยดูเดียวค่ะกุลุชินดาลุ่มสุดเลยก้าวหน้าลุ่มชนาเนรเลยมาก้าวหน้าลุ่มชนาเนี่ยเอริปุกุเย่บอกว่ากูจีไรเมสุยก้าวเป็ดตัวมันละสูเป็ดตัวมันละเอ้กังกันยี่จูเล่มขามูสุกเลยสูเป็ดยาวตัวแล้วยังมองยังผมชี้เราตัวแล้วมันมาขันนะเขานั่นเราผมเส้นตาเราเอ๊ะกันกันยี่จูยงชีเล็กขันเนี่ยกรรมฐานธรรมะเรื่องยังชี้ได้ปกุจาระเส้นตาเลยมาเขานั่นเราเองเสียดูข้ายาเลยไหมเขานั่นเรามาเขาอยู่ชนะยาเลยลูกพี่อาก็ขอทานเลยเอ๊ะเขาอยู่สูบิสวาชีเลยอาก็เสียดูข้าเราเจ้าเลยก้อนยูชนะยาเจนเนสโซเสียดูข้ากูยาเสียทัดเดอกูดูรีกูช่องบีโรชนะดูข้ากูยาเสียไหนเนกูต้องกังวลเลวมาเวสบีโรก้อนเนี่ยเลวเด็ดเลวลาเวอุระตัวพระพุทธเจ้าเองตัวเราเองนี่เส้นอาชีกูต้องกังวลเลวนี่จาระเนี่ยต้องน้อมว่าชนะกูดูเรียบร้อยสิเนี่ยดูมัชชีโลมัลลูมัลลูโลมัชชีที่ตั้งยากาทรานีมาโมบุสีราลีโรลูมาเวสเวตุยลีดีกว่านะกุฎกามุโรลูมาเวกุฎกามุโรยินตั้งยามา
ลูกว่าเนี่ยจะตัวอะไรไหมคุณตัวหลงมาไหมถ้ายงชีราไปเลยเอร์ลูยงชีลูกเขาเนี่ยลูกดีฮะลูกพิศตัวเอร์ยันละนี่เนี่ยจีมาเข้ามูละหลังจากป่วยตัวอะไรลูกยังเอร์ลูโมเบเนี่ยงารู้ฮะพยาธิเขียงฮะพันเซนลูพยาธิเขียงลูโรชาเบย์ลูสูเรปุกุฮาเลเบก้าวหน้าลูกผู้สินสามามหดอกเนาะพับลูกเราส่วนดูสมชาปีนี่ละก็เราได้ลูกก็สมชาปีละมหูไปเนี่ยพยาธิเขียงอ่ะสมชาปีละพยาธิเขียงกูไปทายสิโคนีบุสุดดาวนีบุเลเซนเปบาร์ดท่าเวสีรมาบ่เนาะกูก็เรียนลูกเต้นลูกไทยจ้ากูมาลูกจ้ารู้เออเราจะจำมูลพอระบาดพิษผู้ยาการกันยิ่งจูเล็กขันตีเมียนเนี่ยกรรมตะการดัตมาเรียนยาเสียเมย์ลูกยาเอร่าไม่ใช่ดูดอลลูกองกูมาพิจารณาเนาะการกันยิ่งจูยงจีเล็กขันมาดูดอลลูกองพิจเดลูกทุกมาตาจ้าเนาะแล้วนึกคือพี่ว่าเมย์สุรุษย์การกันยิ่งจูเล็กขันมีสูดูดอลลูกองพิจยาสอบยากะดูดีกูมาสู้ตัวออกมาในเทนหุ่นสวยกรรมตะการดาตวารีที่เนี่ยในเทนบีดาแต่ชาวบ้านอะไรจะรับพยาธิที่พันเซนก่อสร้างในเทนนั่นเลยตัวเลยจุดเดียวมุโรสิเดนเราสิบาเนาะมาเก่าเนี่ยโลกการีวีโรมาลูกผู้เทนบีดาจะรับเก่ามาบุรุษบ้านอะไรจะรับมันตีบีโรที่ดูเรียกกูจันเดียวทิ้งไปวันนี้กูจันเดียวทิ้งนู้นซะเอ้มาเก่าหนาลุยมาเก่าจุยาเลยไหมเก่าหนาลุยมาเก่าจุยาเลยไหมงั้นกูจันเดียวเปียบยาลุยมาพิบูกูจันเดียวเก่าหนาลุยมาพิบไหมโอ้ดีด้วยเว้นละแล้วเด็กคุยจะรับวันนี้ทิ้งนู้นนู้นซะลูกสิกูจันสัตย์ยานี่ทิ้งแล้วสับยากูจันสัตย์ยานฮอร์รันเนี่ยดูเรื่องดูเราดูความเชื่อของเทียนบีได้เราเทียนบีรู้สิงานใจท้าวตุ้มยานเราเองตุ้มยานเลยใจงามมโหฟูไอ้เรากูเจนสัตย์ยาท้าเลยกูไม่ใจเด็ดเราบ้านเราตุ้มยานเรามาเลยมาเราบ้านเนี่ยมาเราเชื่อมากูมาเลยมาขนาดไหนเนี่ยยาวตุ้มยานตัวมาเราบ้านเนี่ยสอดีด้วยอะไรไปดูเราดูความเชื่อผู้ไม่เอาเสือละเอาเสือแต่จะมุกุจินสัตย์ยาสวาเลดูอะไรกรรมติกาดากุจินสัตย์ยาสุราโรยูยูสินดานกุเนนนิสาวิโรสินดานยศวิยาโหเรติยาเรมากุจินสัตย์ยากูปาลีสกัลลุงเนปโยวาสุเออัตุปนาญิกาลูกขอเรอัตตาอุปนาญิกากุเนนิสินวิโรจิระเบลูกเพียบีอุ้มมาแม่ตุ้มยาหูเซ่แม่สวยงาเซ่ยังใจมาละอ๋อไม่ใจงาหูลาเซ่งามขันไหนไอ้ดอกงาแล้วตุ้มยาไม่เซ่งาหูใหญ่เองงาใจมาละไม่ใจไอ้ดอกตุ้มยาใหญ่เนี่ยงาพิสีลาวิโรบัดยาอยู่เองงาใจมาละไม่ใจไอ้ดอกตุ้มพิสีเราไม่อยู่เนี่ยสู้อ๋อกูกูรู้รู้รู้ความเชื่อกูจะจัดยาทาแต่ว่ามันเดียตีมาเจ้าจาราจีเวใช้เนื้อขายมาเจ้าทางขายมาเจ้าจาราจีไอ้รู้ตุ้มยาอู่ใช้เนื้อผู้ทุกข์ปีบุไม่ใช่นั่นโกเล่ทุกข์เจ้าเดตุเล่ทุกข์เจ้าไม่ใช่พี่เราอารมณ์ใจจาเลยแต่ยังมุตุรู้ด้านไหนไม่ใช่พี่เอาไม่รู้บีไม่ใช่ไม่พี่เอาไม่รู้กูโอ้ด่าดีด้วยนะคือฮะดูเราดูของบัวตัวยาวอ่อนผู้สมบีรันเนี่ยดูไปเอรีด้วยเมื่อสิวส่วนดูเราดูของเชื่อพวกแค่เด้ดูเราดูของแต่จะมุดดีด้วยฮะตามมาอัลเวลีหรือมาเอาไม่เนี่ยจะสบายเป็นมาตัวมุดตัวเขาหนีเนี่ยเจ้าเนี่ยขามาดีด้วยมิวยาเสียเช่นโน้มส่วนดูเรียสิจะมาบาสีตรงสูเอ้าจีเรปุกุกะเอ้าเนรปุกุอันไหนเจนนะเพื่อนปูจาเรสวะเนาะป
ผู้จ่าเลยผู้ดีลูกขอเลยผู้จ่าสมูระเอ้ยไม่ใช่เด็กผู้กูเอ้ยใช่เด็กผู้กูพี่นี่เด็กยิ้มแบนเด็กในเสด็จตรีสันโลกาจิเลยตรีสันโลกาจิเลยเอ้ยใช่เด็กกองอ่ะเอ้ยไม่ใช่เด็กกองตัดสานี่ด่ากันเลยเราดูโลกมาอดีตในธรรมอยู่ก่อนเนี่ยในธรรมมาหมดเราเรียนโลกในธรรมอยู่ยาวตอนไหนเนี่ยบ่ปูจะสู้มือเรศว่าก่อนเนี่ยลมหดอบยาตาเรจนาเดียท่าเรดูเนดูยามิคุญีเรศว่าดูตาเรด้วยตามมือจีมาเรยาพิเศษแต่จะห้องกูจะเดียวปานเนทเทนุสกรรมตะการตั้งตามาเดที่เนี่ยเทเนี่ยนอกจากคือว่าปานเนทเทกูจะสาเดียเนี่ยเทกูจะสาเดียสุรามิตรเนี่ยจินนาเวพิเศษแต่เนี่ยพี่บอกเองมิตรเนี่ยกรุณาบอกเนาะเอรันเนี่ยเทนได้นะแล้วก็ยี่ตะคุโลหะดูดาปีวีดูดูมันให้เสพมันเห็นเสพไหนมันเจ็บมือสุดอะไรกันกันยี่จูบที่มีเงี้ยอาเซนเลยเทนเลยกูเจอสัตย์อาเซนเลยมิตรกรุณาเลยเทนเลยลูกถ้าหากจะสบายสมมาไปชีกันจาเลยสมมาเอรีชีกันจาเลยสมมาเปียกเวดวาบีสุนเสนาจิกันกันยี่จูเล็มขามูพยายามที่เข่งอันตรวารีอุตตบีปุโรยิ่งตู้เย่ก็ไม่มองยาวเดินส่วนตาจะได้ไหมเช่นนั้นปุโรยเรื่องก้องจีบีเรื่องส่วนตาจะมาไหมดูดีฮะกูเช่นสัตย์ยาสุราเข้มแม่บีโรดูดูนั่งจีนในกวางอยู่ยาวสิตอนเอเรสเสียงเอาตัวเองดูฮาดีตริษะเสียงเอาตัวเช่นแม่พี่เด็กบ่ถ้าจะเอาดูเดือดฮะเนี่ยสบายยังสมมาอุติสินาเลจาดีด้วยจังลุเส้นแดงมาลุได้ขาชิชินเนี่ยนี่นายจาระทุกอมิบิโรลุได้ขาเนี่ยนี่นายจาระเนี่ยสบายยังสมมาจังไม่ผิดเอริเนี่ยสบายยังสมมาดาริลาลุสอมหาเตวดาชีกันเนี่ยเยอะกามาติกาดาตมาเดทีปีดูสิวิปัตตนาตมะเดชีเอริวิปัตตนาตมะเดชีสุระวิปัตตนาวิสุระทูชาเรปัตตนาชุมินตุนตมุตุมยาริเนี่ยมาดูเรทูชาเรชุมินตุนตมุตันยาพิบยมเองมาเมียเรตโมสิเยเรตโมอารมณ์ก็เมื่อยเลยเที่ยนี่เลยเที่ยมไม่เมื่อยเลยตัวอารมณ์ก็ฉันอารมณ์เที่ยนี่เลยเที่ยมเสียเลยตัวอารมณ์ก็กลัวอินผิดเดลูเที่ยนี่เลยเที่ยมกลัวอินกลัวได้ไม่ผิดผู้สุดเลยนั่นตัวเอเรลูกวยกวยพยาพยาชุ่มยันทัดเดอติญญาโววิปัตตนาลูกขอเลยเอริวิปัตตนาที่เป็นเนตมาได้ที่มันกันเนี่ยนี่ตะคูกรรมตะกะตะตมะเดฐิสุราเนาะพยายามมาป่วนแล้วเว้ยปัญญาศีตรกองนี่เนี่ยสมมาโหยะเลยสติตุรเซนนี่พยายามมาป่วนในเฉยมาปิสิกะบุราฤตุรกองนี่ปัญญาศีฤเนี่ยสมมาเนี่ยกรรมตะกะตะตมะเดฐิอติญญาโหยะหน่ายจ้ะวิปัตตนาตมะเดฐิสุราจ้ะเนาะพยายามป่วนมาเว้ยยะเลยปิสิกะบุราเสียတော့ไม่ยะหน่ายยะสัพยาป่วยมาวิปัตตนาตมะเดฐิสุเรอติญญาญะเลยยะสัพยาก็บาပြောแก่ได้เลยบาฮ้อแก่ได้เลยสุปรินิพพานสังฆานิมาตุปัฏฐะสุเรปรไวกะลาพี่တော့มีมีได้คํายะสัพยาก็ตุปัฏฐะไอ้อะไรไม่มีนี่เฉยไม่ရှိหูငါရှင်းရှင်းပြောလိုက်မယ်မဂ္ဂင်7ပါးအကျင့်တရားမရှိဘူးဆိုလို့ရှင်အစဉ်၄မျိုးဟာမရှိနိုင်ဘူးတဲ့သောတပန်တက္ကရာကအနာဂတ်ဆိုမရှိနိုင်ဘူးငါရဲ့အတွေ့အကြုံနှစ်ပေါင်း52နှစ်အတွေ့အကြုံပြောလိုက်မယ်တဲ့วิปัตตนาตมะเดฐิยะตสิทธิติตาขอပြောနိုင်တဲ့ပုဂ္ဂိုလ်တော့
ที่ตาตนาเยอเปียนมาไม่ชิวอเปียนส่งหอบสุรามาสู่ท้าบีจะใช้จะที่ตาเราหอไหนเนี่ยปกุมชิงาเสจันเนี่ยด้วยจงสุราภาพยอดเลยยศวิอาเยเราหันนั่งสกุลนี่โตเถิดเอโตเถิดเดียร์เจน่าเป็นเนี่ยชาวเนี่ยพยาพินเนี่ยเดียร์เล่ห์หัวร่าลีเซนเนี่ยงานเนี่ยลีเซนงานเนี่ยชาวเนี่ยเป่าเนี่ยขาเอริงาเสจันเนี่ยกุบยอร์เอริงาเสจันเนี่ยเดียร์ชาเดียร์หัวร่าอัตเวมาจิไลวิปัสสนาเตยานะปัตตะปิโรอภิสงมะเปาะเนี่ยตะสิริติตาลีขอไหนเนี่ยปกโกดอมาเวทีตาตนามาตะบาตะชามาไม่ရှိဘူးเออวิปัสสนาตัมมะเดฐิติพุทธภาษาวินุเยยัสสวะพะยาเยโกไบเตยาဖြစ်ပြီးတော့พุทธภาษาวินุတဲ့အကောင်းဆုံးလက်ဆောင်ပဲဖြစ်တယ်မှန်ပါဘူးဘုရားပွင့်မှရတဲ့ဓမ္မလက်ဆောင်ပဲเนาะအဲ့ဒီလက်ဆောင်ကိုဖျားပွင့်ရဲ့တန်းနဲ့ကိုကိုယ်တိုင်နဲ့လုံးနိုင်ရဲ့တန်းနဲ့မယူလိုက်ဘူးဆိုရင်တော့မယူတဲ့လူပဲမှန်ပါဗျာနော်မယူလိုက်လို့မိုက်တယ်ထင်ပေါ့ကိုကိုအဲ့ဒါယူလိုက်ပြန်တော့ကြိုက်တယ်ထင်အဲ့တော့မဲခွေရဲ့ကြပြလို့ဖြစ်သွားလိမ့်မယ်မြတ်စွာဘုရားဟောထားတဲ့ဝိပဿနာဆိုတဲ့ဟာဖျားပွင့်မှာပဲရ။ကဲဒါဖြင့်ဝိပဿနာဉာဏ်ဆိုတာဖြစ်နိုင်သလား။ဖြစ်တာပေါ့။ပကံဖျားတွေလှည့်ပြီးတော့ဖူးကြည့်။ဖူးကြည့်ပြီးတော့အော်ဒီနေ့တစ်ချိန်လုံးကကျက်ပြတ်မကြစီကားတဲ့ဒီပကံဒေသကြီးဟာခဏတော့ဖျားဖျားပြက်တွေနဲ့คนน่ะจี้ไล่แล้ปู่จะเป็ดนี่แหละพญาฤเปลี่ยนท่าราฤเนี่ยอนอธามีญีสรแล้วไปยောက်ตัวแล้วจัตสิมีญีสรแล้วไปยောက်ตัวแล้วอลังสีตุบยญีสรแล้วไปยောက်ตัวแล้วตุ้ยได้ล่ะตุ้ยได้ครับแกไอ้อะไรโกตุ้ยปี้ได้ขาจ้ะเนาะอ๋อเบหามาไม่เมยว่ะล่ะตะนี้จ้ะเนาะงารู้แล้วเว้ยดีกบ้าปี้บอก็เปี่ยวตัวจ้ะออกมาเว้ยลูกไม่สนใจได้มุล่ะအဲ့လိုစဉ်းစားရင်ကိုပဲဝိပဿနာဉာဏ်ရဲ့အစာရတော့ဆိုလိုတာကအဲ့လိုလေးရစပြီးတော့ကိုရှင်နေနှလုံးထဲမှာအတွေးလေးတွေပေါ်ဘူးလို့လေဒီအတွေးကိုအထင်မသေးလေးနဲ့ဒီအတွေးဒီနောက်ဖျားပွင့်တဲ့အခါမှာအလွယ်တကူရဟန္တာဖြစ်ဖို့သောတပန်ဖြစ်ဖို့အတွက်အထောက်အကူဖြစ်သွားဒီအတွေးလေးတောင်မတွေးမိဘူးဆိုလို့ရှင်တော့အဲ့ဒါဖျားပြက်တွေចောင်းកံပြက်တွေအဟောင်းတွေတွေးပြီးဒီလိုလေးမှမတွေးထက်သေးဘူးဆိုလို့ရှင်နောင်ဖျားနဲ့တွေးလဲဒီခေါင်းနဲ့ဒီဟာရောက်မှာမဟုတ်တော့အဲ့ဒါကြောင့်မလို့နေစင်နေအများအဲ့ဒီတွေးတွေးဖို့လိုတယ်တွေးရမယ်တစ်ချိန်လုံးကဒီနေရာမတန်စီကားခဲ့တယ်ခဏဒီလိုမဟုတ်အဲ့တော့စဉ်းစားရမှာဘေးရာပဲဖြစ်ဖြစ်သင်္ခါရဆိုတဲ့အရာတွေဟာထောင်ရပြောင်းလဲပျက်စီးနေတဲ့အရာတွေသာဖြစ်တယ်။ငါတို့ဟာမမေ့မလျော့တရားတော်မှာဟူချင်းချင်းကြိုးကုန်အထုံးမှဖြစ်မယ်ဆိုတဲ့အတွေ့အလေးတွေးပြပါ။ကြာဘူးရမလန်ရှင်စုလပန်အလောင်းဟာဘယင်ဖြစ်တုန်းကမြို့လှဲ့တယ်။မြို့လှဲ့ပြီးတော့ချွေးထွက်တဲ့အခါမှာသူ့လက်ထက်မှာပါလာတဲ့ပဝါလေးနဲ့နှစ်ဖူးကိုတုတ်လိုက်တယ်။တုတ်ပြီးပြန်ကြည့်လိုက်တဲ့အခါဖွေးစွန်နေတဲ့ပဝါလေးဟာညစ်ပေသွားတယ်။မှန်ပါဘူး။အဲ့ဒီညစ်ပေသွားတာဒီမစင်စားဘူးဆိုရင်ဘာမှရအောင်။သူကစင်စားလိုက်တယ်။အော်ငါခန္ဓာကိုယ်ကြီးကိုကြောင်းပြူပြီးအမတန်တန်ရှင်းစင်ကြယ်တဲ့ဒီပဝါလေးတော့ညစ်ပေသွားပါလား။ခန္ဓာကိုယ်ကြီးကတလောမတန်ရှင်းပါလားဆိုတဲ့အတွေးလေးဟာကောရမဘုရားလက်ထက်ရောက်လာတဲ့အခါမှာပဝါပိုင်းလေးပေးပြီးတော့မြတ်စွာဘုရားရဇောဟရဏံလို့ရှုခိုင်းတာနဲ့ယန္နာဖြစ်သွားလေ။မှန်ပါဗျာ။အဲ့ဒီကနေအထောက်ကူပြုတယ်လို့ဒီလိုမှတ်။အဲ့တော့ဝိပဿနာသမ္မာဒိဋ္ဌိဆိုတာလေးကဘယ်ယမမမြဲဘူးဆိုတာသာဝရရွေးရှားနေတယ်။နောက်ဆုံးမှာ
ที่พวกมีอยู่นี่มาส่วนเอเอาดีมีจีซีเซนนี่ละด้วยเออเอาดีมีกันก็ต้องไปทายจีไลลูเซนเลยมีเรียสีนี่ละมันเนี่ยเยรีสีเดล่ะทีนี้มันนี่ก็เยรีโอฮกันละจังเลยนี่เลยสุดเด็ดบอดี้อากูเส้นทางมีบุญล้วนเลยเอร่าเรียนเส้นทางเนี่ยเปลี่ยนอาอายุนี้อยู่บีรอกูกูเลยเปลี่ยนเส้นทางเลยครับมันนี่ตรงงาอายุทีนี้งาอายุกว่าตัวบีเอริยานี่จะพิบิจินจีเลยมันนี่ตรงงาอายุทีนี้งาอายุขันนานันเดียรีขันนารีกว่าตัวบีมาดูรอเองเปลี่ยนลูกศิษย์เสียมันเนี่ยเปลี่ยนไหนมาหมดก็ปีเนี่ยไปเปลี่ยนมาเพื่อเอาละเองเปลี่ยนตัวลูกศิษย์ดูได้ดูได้หาก็ปีไปจังเสียกันสิเดล่ะมือข้าจารย์มาอยู่ลีบดีมั้งจันนอลีอะไรมือเย็นไหมอะไรมือเย็นไม่จังกูว่าก็ปีจะเปลี่ยนนะตัวนี้วิตันนี้เดียววิตันนี้นายไปเนี่ยเปลี่ยนนี่แหละก็ปีดีเช่นนี้เนาะมันไม่ดีเลยแต่เราเลี้ยงว่าเส้นเนี่ยเส้นจะมาเปลี่ยนด้วยกูไปดูว่าหัวเล็บไปไปดูว่าสับเปียวอยู่มาไหมมันไม่จารมาหมดละเอร่าจะมุลุช่วยนี่ละฮะเช่นนี้ช่วยตัวเราหมดเดี๋ยวนี้บีเดี๋ยวนี้จะเสกการบีจะเสกการช่วยเปียวลอยนี่เลยตัวเราเลี้ยงแต่ขณะเลี้ยงไปเพี้ยๆกูเองมากูนี่ยังอันนี้เส้นท่าบ้าเอร่าวิปัตนาญาณเดชีกันเมลุทุสุลวิปัตนาเยญาชีกันลีวิปัตนาธรรมดิฐิลีผิดปีมะเมยุสุราฤติติตะลောက်ตีไล่ฐานเนี่ยบลောက်ที่อองอโจตะยองมุศีตวรุสวยปิสีบอมาตรัตตังมุลูฤีบอมาตรัตตังมุย่อจาตวเนาะตรัตตังมุย่อจาตวน่ะเนี่ยตะไจเนี่ยเย็นเนก็ตอกะเลย่อจาตวอภิธรรมเฉยมุ่งไหนดีไม่ผุ่งไหนดีช่อชะบ่ดอลั่วเตรู้สิบ่ช่อไหนรู้สิดูดิมาบ่ผิดดงสุตอกะฤทธิ์สิตอกะก็อารมณ์บ่มาสิดล่ะสุไม่สิอูตรัตตาฤทธิ์ปกกูบ่ตมุตรัตตาฤทธิ์ปิสีบ่มาตาตอกะผิดได้กูไม่ไปเนี่ยไต่ไอ้กูไม่ไปเนี่ยกามีได้ป่าตัวได้สุบ่ผิดมาผิดบ่กูปิสีบ่หอยบ่มาผิดจ๋าบ่ล่ะหลูแลกูบ่ตีได้หลูเดียวเตยตัวบ่ผิดมาผิดตะหน้ามาได้รอเปล่าจึงเปล่ามั้ยได้แม้นบ่ต่งหลบเลยกูสวยแล้วမျိုးได้ก็สวยบ่รู้ผิดกูสวยแล้วမျိုးได้เนี่ยหมอกูเนี่ยอิงฉายีสวยหลูเนี่ยณีบ่ทิฐันบ่ผิดบ้าจ่องอะหลุผิดอ่ะตูแลหลูเวโกแลหลูเวจันแลหลูတော့ဘာကြောင့်မဖြစ်လဲတွေ့တာမှုမရှိရင်မဖြစ်ဘူးတွေ့တာမှုရှိရင်ဖြစ်တယ်အဲ့ဒီတွေ့တာမှုကိုဝိပဿနာဉာဏ်နဲ့ရှော့ချအောင်မယ်လို့ပြောတာเนาะရှော့နိုင်ရမယ်ရှော့နိုင်ရင်ရင်ထဲကတောကအဖယ်ရှာလို့ရသွားတယ်အဲ့ဒါဝိပဿနာရဲ့လက်တွေ့ခံစားရမယ်အကျိုးတရားပဲဖြစ်မြတ်စွာဘုရားကဒါကိုခေါ်ချဆုံးမတာပဲဖြစ်တယ်ဒါကိုဗုဒ္ဓသာသနာမြတ်ဗုဒ္ဓရဲ့သာသနာလို့ခေါ်တယ်เนาะအဲ့ဒီလိုမြတ်ဗုဒ္ဓရဲ့သာသနာမှာလိုက်နာကျင့်သုံးရမယ့်အချက်တွေကဘာတွေတော့ကိုကျင့်သီလရယ်တမန်ပုဂ္ဂိုလ်တွေဆိုရင်၅ပါးသီလလုံးမှုလို့တယ်သူစရိုက်တရား၁၀ပါးအတိုင်းလိုက်နာဖို့လိုအပ်တယ်ဒါနကောင်းမှုအတိုင်းတာတစ်ခုနဲ့လုပ်ဖို့လိုအပ်တယ်ตีละปิสงပြီးတဲ့အခါမှာကိုယ်ရင်ထဲမှာရှိတဲ့တတိတွေတိုးပွားလာအောင်ရှင်ထဲမှာရှိတဲ့အသိဉာဏ်တွေတိုးပွားလာအောင်လေ့ကျင့်မှုလိုအပ်တယ်ภาวนาလို့ခေါ်တယ်အဲ့ဒီဒါနသီလภาวนาဆိုတဲ့လုပ်ငန်းစဉ်300ဟာမြတ်စွာဘုရားရဲ့အဆုံးအမတရားပဲဖြစ်တယ်ဟောကိုလိုက်နိုင်ရင်လိုက်နိုင်တော့အကျိုးရှိမှာပဲမလိုက်နိုင်ရင်မလိုက်နိုင်ဘူးဆိုရင်အကျိုးတွေပြက်ပြက်မှာပဲပေါ့နော်မလိုက်နာရင်အကျိုးမရှိဘူးလိုက်နာမှအကျိုးရှိတယ်ဘယ်ရာပဲဖြစ်ဖြစ်ဆေးမတော့ဖက်နဲ့ယောဂပျောက်တဲ့ဆိုရှိလားရှိပါဘူးခင်ဗျာယ
ยกับเช่นนี้เลยปกติยังหาสิ่งต่างมาเช่นเดียสิ่งอะไรยกับเช่นนี้ทุกทีเยสัมยาเยสมาดียาอุไลนันเช่นนู้นมาพิวเวนเนกอนยูชันนายากุสามลอยบุรีเอรังกุตรีท้าวีโรยาบุไรเอตาดันนาปกันดีตามาปกันดีตามามยาบุไรเอตาดันนาโตมุมยาบุไรตาดันนาเนปกันดีตาเรื่องเรียนในป้องจะท่องจะท่องโยเย่หัวไปกูจีละอะคุลูกรรมฐานธรรมะเดชีดูวิปัตนาธรรมะเดชีสุระไม่จาวูเดหูประการเอริยามาชี้จาระลุลีไม่จาเดหูไม่จาวูเดหูรูปย่อเนาะไม่จาวูเดหูเอริลูเนี่ยพอวัดคู่สาบิวหลังเงยจาพระดูเย่เจสุเน่ประกันได้ทั้งกันดูเรียห์ยาสบยาเอตัดนาสาวมาเรือติสิกุญญาจัตเลสุทินชาราอุปยมเอตชาบุกุริเลสินัยเนปโนอานิโรดาทิวาลุขอเรตโมอนุโรดาลุขอเรนอธรรมิญีเจสุเวทีนี้อากูเชื่อแข็งอ่ะปุกฮารามาสุเรนั่นเองเขาเกิดอะไรเสร็จปุกฮารามามิวรากูริมัดนาร์เชื่อมิวรีกูนี่นี่อะไรเสร็จมิวสุบิโรเออที่น้อยทำไม่ยี่มาบอกแข็งอ่ะที่ดีตามามันกันเนี่ยแต่ยาดมาบิวซีฮะมาชิวอาดมากูดมาดูลูกบีโรฮอบยอนิจาร์เอดมากูอาดมาดูลูกบีโรฮอบยอนิจาร์มันนั่นยังส่วนยาพยาเมสุรุชิที่โน้ตาเวียนี่ฮะปัตมาดูงะโน้ตาเป็นยังไงสิมันนั่นเด็ดทางะตุยอากูปอกอากูเลตโอมะปอกสุกตีสุเรเป็นนั่นแท้ๆဖြစ်တယ်เนาะสุกตีมินนี่ရဲ့အမှုတော်ကိုသူထမ်းတဲ့အချိန်တုန်းကဒီနာကပကံပဝန်းချင်မှာသူ့မုံတရေဖရင်တည်ထားခဲ့တဲ့ရွာကြီး16ရွာရှိတယ်အဲ့ဒီရွာ16ရွာကိုပေါင်းပြီးတော့ပုခာရာမအရိမတနာဆိုနိုင်ငံကိုတည်ထောင်တာဖြစ်တယ်အဲ့ဒီ16ရွာထဲမှာအနုရာဒဆိုတဲ့ရွာရှိတယ်အနောထမင်းသားဟာအနောထလို့မခေါ်သေးခင်ကအဲ့ဒီချိန်မှာအနုရာဒရွာကိုအပိုင်စားရတဲ့မင်းမှုတံမဖြစ်ခဲ့တယ်မှန်ပါတယ်ဆုတ်ကတိရဲ့အမှုကိုထမ်းရတယ်နောက်ပိုင်းရောက်တဲ့အခါကျတော့ဆုတ်ကတိနဲ့သူ့နဲ့စိန်ခေါ်ရတယ်ပေါ့နော်ပကံသမိုင်းမှာပြောမယ်ဆိုစင်ခေါ်တယ်အဲ့ဒီခေတ်ကလူစွမ်းကောင်းခေတ်ဆိုတော့မလုပ်ကြမလဲမြင်းနဲ့စီချင်းထိုးပဲမှန်ပါဗျာစီချင်းထိုးတယ်ဆိုတာအသေးတတ်တာအပျော်လုပ်တာမဟုတ်ဘူးနိုင်တဲ့လူကရှုံးတဲ့လူကိုအသေးတတ်မှာပဲစုတ်တေးနဲ့အနောရထာမြင်းကဘာချောင်းပေးမှာမြင်းစီပြီးတော့တုံးတဲ့လူလက်စွမ်းကိုပြကြတယ်ปฐมสุกฤติก็เมียนซี้พี่รออกั่วช้องพี่รออนอถาโหลั่นแลโทไล่ดิครับโทไล่တော့ตู้ลั่นแจกแจกกูไม่ถี่เว้เนี่ยเมียนกะกูตั้วถี่ตั้วเลยครับไอ้นี่มาอนอถาก็ทีคาร้อนหนอดอแห่ปี้ๆตู้แห่เว้ขั้นไหนอ่อขันสุพี่รอเมียนกูแห่ปัสซี้พี่สุกฤติลั่นแน่ท้วชะไล่ได้อาคาจาตะแก่เฉกก้องอุถีตัวครับสุกฤติย่อเมียย่อช้องแน่โจจาพี่รอเหมียวบาตัวครับเอ้อล่ะฮะปะกันเยอสลุบอกจินบอกลุยาครับไอ้นี่ก็สพี่รอไอ้ช้องโหเลยเวเมียนกบาช้องเมียนย่อกะย่อปาตัวลุเมียนกะปาช้องลุขอเรลุทีลุเลยโซจาเลยครับเนาะအဲ့ဒီကနေပြီးအနောထာဘယင်းဆိုတာဖြစ်လာတာပဲ
สิ่งแข็งน้อยทับยังสมสิ่งเดียวสุดดีกูนั่งใจบีร์ที่มีอย่างกูโอชดเด็กมาตู้เย็นยังสวนยังสานเนี่ยสวนกูรีตาทาร์เลยปะตู้เย็นเลยยิ่งเลยตู้เย็นตีเนี่ยเนี่ยตัวโอชดเสียด้วยเนี่ยเรามาเทียนจีเอาเนาะพม่าไปยังนี่เออเนี่ยแต่จามีงาบาสเดียยาสเดียร์อะไรตาทานแต่จามูเทมันเบียวเนี่ยเราสีจีนี่แต่เจ้าเทมันเบี้ยนตัวเองลุยยี่เช่นนี้สิแต่มันยี่เช่นนี้สิละไปเนาะไอ้แต่มันยี่เช่นนี้เนี่ยทุกชาติยี่เช่นนี้สุดเดียวนายยาบีโร่ประกันที่นั่งกูตัวเป็นโซไลท์ทำไปสิไอ้ตัวเองมีนามากูอันนี้รู้ด่าตัวมึงนู้รู้ด่าสบายยาเสนเนาะนู้รู้ด่าสุดเลยแต่ก็ลงอ่ะอันนี้เราได้สอนมาชงยิ้มมือสวยได้แบบยาเนี่ยอันนี้เราได้สอนอาจารย์มาสั่งยิ้มมือสวยได้แบบยาเอริได้แบบกับปู่พี่เราก่อนอันนี้เราได้นี่พี่นอร์ดาอาจารย์นี่กูหลาอาจารย์กูหลาบะฮียังงั้นนะกันนี่มาศึกษาพิเศษตัวเดิมเลยทีโลกะเมงกะลาลุเยทายานิพัตเตกะทีโลเมนลุสุพิตวะยะเนาะทีโลกะอูปี้ออมมะพัตโตทีโลทีโลกะกะเปี่ยวตัวอยู่ทีโลเมงกะลาจะรเมนลอเมงกะลอเมนลอဖြစ်ตัวอะตันนี่เปี่ยวตัวอยู่ทีโลกะเมงกะลาสีรีก็แลทีโลเมนลุဖြစ်ดาเวที่ลูกเมนูจะได้เอออนุโรธได้ก็เลยอนุรัตพิษตัวนั้นมาสมาบูดาเนาะอตันยังไงเอออนุรัตไปยินเต็มละเลยข้าจะรู้สุกดีเลทเอกบาริกูเวนีเลยสูตันดระมันดระมันดระมันยารีสุบีโรโอวิซาลูลูโสจีลูลูเอรุลูปุกุรีเยအစွမ်းတကူတွေကိုလူတွေကယုံကြတယ်။ရှုံကြတော့သူတို့ဟောတာအတိုင်းပဲလိုက်နာပြီးတော့လုပ်ကြတယ်။အေးဘယ်လိုပြစ်မှုတွေကျွလွန်ကျွလွန်ကျွလွန်ထားလို့ရှင်။သူတို့ယူဆိုတဲ့တန္တရမန္တရယောလိုက်တာနဲ့အဲ့ဒီပြစ်မှုတွေကပျောက်ကင်းသွားတယ်။ဒါအဆန်းမဟုတ်ဘူး။မြတ်စွာဘုရားလက်ထက်ကဗြဟ္မင်းနေလဲဒီတိုင်းပဲ။နော်။ဗြဟ္မင်းနေလဲဒီတိုင်းပဲ။လောကကြီးကိုလိန်ညာပြီးတော့စားနေကြတာ။လိန်ညာပြီးတော့စာနေကြတယ်အဲ့တော့နောထာလက်တည်းလည်းအဲ့ဒီပုံစံပဲသူတို့ဟာတန္တရမန္တရအုံဖွားလှုပ်လိုက်တာနဲ့အကုန်လုံးပျောက်သွားတယ်လောကမှာရှိပါမလားအဲ့ဒါအုံဖွားလို့မန္တန်တကူနဲ့အစွမ်းတကူနဲ့ခွင်းလုံးချွတ်ဆိုဖြစ်နိုင်မှာဖြစ်နေနော်အဲ့ဒီလားတိုးတော်လူတွေကတော့ယုံမြဲယုံတာပဲခဏလေးယုံတော့မဲတရားယုံနေတော့မဲအဲ့တော့အနာရဝိအညီကတော့အသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်ဆိုမယုံမှုတာလေအဲ့ဒီမယုံတဲ့အခါမှာညဘုရားရဲ့အဆုံးမအစ်စ်ဆိုတာကိုသူသိချင်တယ်ဒါတော့ထိလန်းတော့မဟုတ်သေးဘူးအုံဖွားရရမရသေးဘူးအုံဖွားဆိုတာကိုသိလဲဘာကြောင့်အုံဖွားလို့ခေါ်တာတော့ပမာစကားမှာအုံဖွားလို့ပါဠိစာပေမှာအုံဆိုတဲ့စကားလုံးကအဥမအခရာသုံးလုံးပေါင်းထားတယ်။နော်။အရဲ့ဥရဲ့မရဲ့အဲ့ဒီသုံးခုကိုတတန်နဲ့ထွက်အောင်ဆိုကြည့်အိမ်ရောက်တဲ့အခါခုတော့မဆိုနိုင်အောင်တတန်နဲ့ထွက်အောင်ဆိုကြည့်အောင်ဖြစ်သွားရဲ့နော်။အဥမမကြတော့ပစပိတ်အောင်နော်အဲ့ဒါကဟိန္ဒူတွေကရွတ်ဖတ်တယ်သူတို့ကိုးကွယ်တဲ့ဘုရားသုံးစုကိုရည်ညွှန်းပြီးတော့ရွတ်ဖတ်တာအကဗြဟ္မာဥကဗိရှင်နုမကတိဝရှိပန်အဲ့ဒီသုံးခုကိုရည်စုပြီးအုံလို့ရွတ်တာဘုရားဗုဒ္ဓနဲ့မဆိုင်ဘူးဒါတော့ရွတ်ဆရာမလို့အုံဆိုပြီးတော့မနနေရွတ်တဲ့အခါမှာရှေ့ရထားပြီးတော့ရွတ်တယ်တိဘက်မှာအုံမဏိပတမေဟုံဆိုတာရှိသလိုပဲအဲ့ဒီအုံခံပြီးတော့
นอกะพวาสุระตะเกยอะระพวาหมอฟมันนะยุบปี้เดคะมากะลีลีดิมะดอระสะนาตวายลูจีดิอะบะลุจาระปุ๊บเปี้ยรอพวาพวาพวาลุจาทียัดดอบ่ยอดะพุพ่อโนซีรออะลุกะลีลีปุ๊บปี้แฮพวาพวาพวาจินัดตวอามาพวาพวาลุลุเป็ดพวาหมอตั่วตุฉิ่งตันลุเปี่ยวตวเนาะลูจีอะนี่ปุ๊บเปี้ยรอแฮพอพอพอเอาไล่ให้เปี่ยวตัวเอ้อแล้วเวปาลิสาเบมาพุทธมกมันดาลุสัวชื่อดิมันดาญึบปี้ได้คํามาพูဆိုပြီးတော့หม่อมเลยอ่ะเนาะเอริพุทธมกมันดาอันนี้พุก็นี่พั่วผิดตัวล่ะองค์พั่วสุล่ะองค์ก็อสพั่วก็อซงเวองค์รู้ยึบปี้แล้วก็พูหลุหม่อมเลยไอ้เนี่ยนี่กู้เสร็จแล้วนาวตะคูกู้เสร็จปุ๋มเบียวออกมั้ยมันน่ะนี่ลีลาไล่ซ่าในปกูฤตื้อวู้จาเลยมั้ยมันน่ะนี่ยุบปีนอกใบมาสวาหาสุดะสักลงโหเสร็จหยุดนอกสมสวาหาสุดะกองอยู่ชันทะเนี่ยปิสุมาสิกองอยู่ชันทะนี่ผิดมาสิรู้อธิบายสิปมาริยะတော့အဲ့ဒီအိဗေမသိပဲနဲ့မန္တန်ကျက်ပြီးရတဲ့ကသွားဟာဆိုမောင်းချတာဖြစ်သွားသွားဟာကနေသွားဟာဖြစ်သွားတယ်သွားဟာဆိုမောင်းတော်တာဖြစ်သွားရောကောင်းကျိုးချမ်းသာတွေမလာနဲ့ပြေတော့ဆိုတဲ့အိဗေဖြစ်တယ်လွယ်တိလွယ်ချော်တွေဖြစ်နေတာကိုပြောပြတာဘာမသိညာမသိနဲ့ရှောက်မရွကြနဲ့ဘာမသိညာမသိနဲ့ရှောက်မရွနဲ့ပြိတ်တွေပဲရွတ်ဖျားဟောတဲ့ဟာမှအစစ်မှန်ဖြစ်သေးတယ်เนาะအဲ့ဒီလိုမမမကန်လေးနဲ့ပကန်တိတမှာဘုရားသာသနာအစစ်မရောက်ဖဲနဲ့မိမ့်မိန်နေတဲ့အချိန်လေးမှာတောရက်ထဲမှာလက်လက်သွားတဲ့မုတ်ဆိုးတယောက်ကတထုံကကြွလာတဲ့ရဟန်းတော်လေးတစ်ပါးကိုနန်းတော်ပင့်လာခဲ့ရှင်ဓမ္မတတိဆိုတဲ့ကိုတော်လေးကြီးညိုစရာကောင်းတယ်ဟိုးတထုံကနေပြီးတော့ဒီဘက်ကိုကြွားလာဘုရင်ကြီးစီပို့လိုက်တယ်ဘုရင်ကလူကဲခတ်ကောင်းတယ်ချိန်လိုက်တာနဲ့ပဲဒီပုဂ္ဂိုလ်ဟာသူတော်ကောင်းပဲမြတ်စွာဘုရားရဲ့အဆုံးအမတွေကိုဟောပြောနိုင်မှာပဲဆိုသူသိကျင်တာတွေမေးတယ်မေးတဲ့အခါမှာဖြေပြနောက်ဆုံးမှသူ့ကိုဖះဟောတဲ့တရားတပုတ်ခေါ်ပါဆိုတော့သူ့ဘာဟောလိုက်တာအပမတော်အမတပဒံပမတော်မစ္ဆုနောပဒံအပမတနမယန္တိရေပမတယထမတာမမေးမနေရနေတဲ့ပုဂ္ဂိုလ်ဟာနိဗ္ဗာန်ရချောင်းအပမရဆိုတဲ့မမေးမနေရနေတဲ့တတိဟာနိဗ္ဗာန်ရချောင်းတရားဖြစ်တယ်ပမတော်မစ္ဆုနောမေလျော်ရင်မူးနေတဲ့ပုဂ္ဂိုလ်ဟာဖန်တယ်လဲလဲသိရခြင်းအကြောင်းပဲဖြစ်တယ်။အပမတ္တနာမယန္တိမမေးမနေရောကြင်ကြံကြုတ်ကုန်အထုတ်တဲ့ပုဂ္ဂိုလ်တွေကနိဗ္ဗာန်ရောက်ပြီးဘယ်တော့မှမသိရတော့ဘူး။ဩရှေပမတ္တယထာတာမေလျော်တဲ့ပုဂ္ဂိုလ်တွေကတော့ဘာမှမထူးလူသေးနဲ့လာသရံတူတယ်။အဲ့တော့ကိုယ့်ရဲ့ဘဝမေလျော်ပြီးတော့မနေရဘူး။ကဲမေးလျော်တယ်ဆိုတာကိုကတမားချင်းစဉ်းစားရင်ငါတို့မမေးပါဘူးအိမ်ပြန်ရင်ထမင်းစားရအောင်မှာထမင်းချက်ရအောင်မှာမမေးဘူးလို့တယ်အဲ့ဒါမျိုးပြောတာမဟုတ်ဘူးခုနပြောတာလို့ငါတရားဘွဲပြန်လို့ရှိရင်တရားဘွဲသွားတော့ကရုပ်တည်မရှိတော့ဘူးအခုက copy နဲ့ပြန်လာတယ်ဆိုတာအဲ့ဒါလို့သိရင်တော့မမေးဘူးလို့ခေါ်တယ်မနေ့ကရုပ်တည်ငါမှမရှိတော့ဘူးဒီကနေ့ရုပ်တည်ဟာအတ္တတည်းအခုပြောနေတဲ့ယုတ်လေးရလည်းပဲအဟောင်းဖြစ်သွားပြီအကြင်ပြောင်းလဲသွားပြီသာဝရမြည်ကြီးကစီးနေတယ်လို့ဒုက္ခနာကုမှာရှိတဲ့ယုတ်တည်နန်းတွေရလည်းပြောင်းလဲနေတာပါလားလို့သိလိုက်တာမမေ့တာလို့ခေါ်တယ်ကုသိုလ်ကောင်းမှုလုပ်ဖို့မမေ့ဘူးဒါနကောင်းမှုသီလစောင့်တည်ဖို့ကမ္မဋ္ဌာန်းဘာဝနာပွားဖို့မမေ့ဘူးဆိုမှမမေ့တာလို့ခေါ်တယ်အဲ့ဒီလိုမမေ့မှနိဗ္ဗာန်ရောက်ကြောင်းတရားဖြစ်တယ်မေ့နေလို့ရှိရင်နိဗ္ဗာန်ရောက်ဖို့ဖြစ်နိုင်ဘူးတန်တရားထဲမှာပဲအဖန်တလဲလဲသိရတဲ့အနေထားမျိုးရောက်တယ်
เอราลีกูขอไล่ดอกน้อยราบีเนี่ยตะบ้องจ๋าธรรมะเตยะอสิဆိုပြီးတော့သူ ਨੇ လက်တွဲပြီးသာသနာပြုဖို့ဒီပုဂ္ဂိုလ်လေးကိုဖိတ်တယ်နောက်တော့မြတ်စွာဘုရားဟောတဲ့တရားတော်တွေဘယ်မှာရှိသလဲဆိုဘယ်လောက်ရှိသလဲရှင်းပြတယ်မြတ်စွာဘုရားဟောတဲ့တရားတော်တွေဟာဝိနည်းက၅ချမ်းရှိတယ်သုတ်တန်နေနိကေ၅ရက်ရှိတယ်ပိဋကတ်၃ပုံရှိတယ်သုံးဝိနည်းပြီးဓမ္မနိကေ၅ပြားဓမ္မခဏဘောင်း8400ရှိတယ်အဲ့ဒါတွေဘယ်မှာရနိုင်လို့ဆိုတထုံမှာရှိတယ်နော်တထုံမှာရှိတယ်ဆိုတထုံသွားတောင်းတထုံကနေပြီးတော့ပိဋကတ်တွေအစုံ30ချောင်းမှန်ပါပြီရှိတယ်အဲ့ဒီကနေပြီးတော့ပိဋကတ်တော်ရီရောစာပေကျမ်းကတတ်ဆွမ်းတဲ့ပုဂ္ဂိုလ်ရီရောပကံကိုပင့်လာခဲ့တာအဲ့ဒီမှာနှဝါရရှိတယ်အနောဓဘိယကသွားပြီးတော့စစ်တိုက်ပြီးတော့အနိုင်ကျင့်ယူခဲ့တယ်ဆိုတာလည်းရှိတယ်သို့တော့ဆရာကြီးနိုင်ပန်းလာကအဲ့ဒီဟာကိုသူမယုံကြည်ဘူးတဲ့နော်မယုံကြည်ဘူးအဲ့လိုနိုင်ကျင့်ပြီးတော့ယူတာမဟုတ်ဘူးအဲ့ဒီအချိန်မှာမနုဟာဘိယကြီးကအင်အားနှဲနေတဲ့အချိန်ကျောစသည်တွေကမကြာခဏလာတိုင်းလို့အင်အားနဲ့နေဒါကြောင့်မို့အနောထာစီအရင်ကလည်းစစ်ကူတောင်းမှုတယ်မှန်ပါဗျာတထုံသာသနာဟာကျောစသည်တွေဟိန္ဒူဝါဒချီးဆိုးနေတဲ့ကျောစသည်တွေဟာမကြာခဏဝင်းဝင်တိုက်သည့်အတွက်ကြောင့်တထုံမှာရှိတဲ့ဗုဒ္ဓသာသနာဟာစိုးရိမ်ကြဖြစ်နေတယ်ဒါကြောင့်မို့ပကံရွှေ့တာကောင်းတယ်ဆိုပြီးတော့ဘာကြောင့်တော့သူကအကြောင်းပြထားတယ်မနုဟာဖယားနာမှာနန်းဖယားဆိုတာရှိတယ်တဲ့ဘုန်းကြီးတော့သိချာမသိဘူးနန်းဖယားဆိုတာမနုဟာဘိယကြီးကိုသိသိချာချာနန်းတော်နဲ့ဆောက်ပြီးတော့ပြုစုထားမှန်ပါတယ်အဲ့တော့မနုဟာဘိယကိုနိုင်ကျင့်ပြီးတော့ပိဋကတ်သုံးပုံယူတယ်ဆိုတာသူကလက်မခံအဲ့ဒါကိုဆောင်းမဖတ်ရတယ်နော်ဒါတော့သမိုင်းဆိုတာကတော့အဲ့ဒီခေတ်ကမိခဲ့တဲ့လူတွေပဲသိမှာပေါ့နော်ဖြစ်နိုင်တာတွေကတော့ဖြစ်နိုင်အဲ့ဒါလို့တထုံကပိဋကတ်တွေကိုယူလာတဲ့စတ္တပိဋကပုဂ္ဂိုလ်တွေယူလာပြီးတော့သာသနာတော်ကိုအနောထာဘိယကြီးကချီးမြှောက်လိုက်တာပကံတိသပရိယတိစာပေတကြွတဲ့ပုဂ္ဂိုလ်တွေနဲ့လွှမ်းသွားတယ်ဘလောက်ထိလွှမ်းသွားတော့ဆိုရင်ပါဠိစာပေမှာတီဟိုဘုန်းကြီးတွေကလက်ဖြားခါလောက်အောင်ပါဠိအရေးသာကျမ်းတွေပေါ်ထွက်ခဲ့တယ်ကာရိကာဆိုတဲ့ဂါထာတွေနဲ့ရေးတဲ့တရာချံတရဏိတိလို့ခေါ်တဲ့သုတ္တမာလာပဒမာလာဓာတုမာလာဆိုပြီးအခန်း၃ခန်းနဲ့ကျမ်းကြီးအကြီးကြီးပဲရေးထားတာကျမ်းတစ်ချမ်းကို၃ပိုင်းပိုင်းနဲ့တရဏိတိဆိုတဲ့တရာချံကြီးဟာစာမျက်နှာ300ပတ်ဝန်းကျင်ရှိတယ်အားလုံးစာမျက်နှာ900လောက်ရှိတဲ့ကျမ်းကြီးပေါ့နော်သုံးခွဲပြီးတော့ရိုက်ထားတယ်အဲ့ဒါပကံဒေသမှာအနောဓမင်းကြီးစတင်ပြီးတော့လှုပ်လိုက်တဲ့သာသနာဘယ်တိုင်းသာအထိရောက်သွားတော့ဆိုတော့ပါဠိစာပေတွေပကံဒေသကြီးတစ်ခုလုံးဗုဒ္ဓရဲ့တရားတော်တွေလွှမ်းမွေးသွားရမြမကဒီကနေ့မြန်မာနိုင်ငံပရိယတ်တိသာသနာတည်ထောင်နေတာအနောဓမင်းကြီးနဲ့ရှင်ရဟန်းတို့ရဲ့ခြေဆုလို့တူတူမှန်ပါပါเนาะအဲ့တော့တိုးတက်ခြင်းဆော့ရုပ်ခြင်းဆိုတာတော့လောကရဲ့သဘာဝပဲတူတက်တဲ့အခါတူတက်မယ်ဆိုးရတဲ့အခါဆိုးရမယ်အဲ့ဒါကိုသတိထားပြီးတော့လောကရဲ့သဘာဝမှာတူတက်ခြင်းရဲ့အကြောင်းတရားတွေကိုတူတက်တွေစူးစမ်းရမှာဟိုဆိုးရခြင်းရဲ့အကြောင်းတရားတွေကိုတူတက်တွေဖယ်ရှားပြီးတော့တူတက်ခြင်းရဲ့အကြောင်းတရားတွေကိုတူတက်တွေလှုပ်ဆောင်ရမှာလို့အဓိကအားဖြင့်တစ်ချိန်ကာလတုန်းကဒီပကံဒေသမှာမြတ်ဗုဒ္ဓရဲ့အဆုံးအမတရားတော်တွေဟာလွှမ်းခြုံပြီးတော့ကြီးပွားနေတယ်ဒီကနေ့ခေတ်ပကံမျိုးသူမျိုးသားတွေရဲ့ရှင်ထဲမှာလည်းမြတ်စွာဘုရားရဲ့ဆုံးမတရားတွေထင်ကျန်နေတဲ့ပြင်ပရုပ်ဝတ္ထုပစ္စည်းတွေကတော့နှစ်ပေါင်းကြာလာတဲ့အခါမှာဟောင်းလွမ်းသွားတာတော့မနေဒါပေမဲ့လို့မြတ်စွာဘုရားရဲ့ဆုံးမတရားတော်တွေထိုးရင်ထဲမှာသာဝရသိလွင်နေအောင်ထိုးတဲ့တွေစူးစမ်းမယ်မကောင်းဘူးလားကောင်းပါပါဘုရားဘုရားပထိုးတွေဟောင်းလွမ်းနေတာထားလိုက်တဘာဝတရားအရာဟောင်းတော့မယ်ပျက်စီးမယ်
ตัวเราดูยังไงกันโน้ตับยังงี้เช่นเรื่องนู้ที่สอดอะไรยาวไรสมมาตาดนารอรีห้องนอนมาตัวอ๋อผิวจ้ามาตัวอ๋อไปดูเรื่องเล่ามาเราสุดดูเรื่องเล่ามาไปแต่ยังอู้ประกันดีด้านนี้ยาวไรตาดนาเส้นทาวรัลเลดเวบีโรดูดีด้านมันยาวไรสมมาเรียดูยังไงกันทาวรัติลเวนีองดูเรื่องจูซาอัตโตจายามาพิเดสุระโกซิโกซิตติท่าจาวุลวัดเดท่าจาวเดียชิกินตุโรเดมปริดาปองุยาบุรายสมาลุขอเรียาบุระตาตนาปะกันดีตามาโนทาวิญญีเจสุเนยาชิทาเรได้พุระตาตนาเยติงกิตามยาพิเดสาวูรีห้องนั้นตัวโตเลยศีเนมาศีเดพุระเยสมาอดีตดูเรื่องทาวราติลเวนียงจูซาอัตโตจามิลโกซิโกซิตติทาวิเจนจันปวามยาจูซาอัตโตนัยยาวาสิกุนตริมิดาปุยังตันตวามยาสวาพิยังกวาฉันนาจาวาสีฉันนาจาวาสีตัดวามยาสวาตัดวามยาสวาพิยังกวาพิยังกวาฉันนาจาวาสีฉันนาจาวาสีมิตรายิจังมิตรายิจังตุงอาพยังตุงอาพยังยิจังจาวาสียิจังจาวาสีมิตรายิจังอาภัณฑ์ตุงอาภัณฑ์ยิญญญาวาสิยิญญญาวาสิเอสิจัมมาเอสิจัมมาสิจันนาสิจันนาลุยัสสันนัปปิวาสิลุยัสสันนัปปิวาสิเอสิจัมมาเอสิจัมมาสิจันนาสิจันนาลุยัสสันนัปปิวาสิโหรันดาทุกขปิงเกสามิตาปุณิยุติงมาบโนตรทิตวิตัมปวายันตุทุกขันตกามิตาปุณิยุติงมาสุปังปุอมิตาระหุยาวิปาวิงวิลามินิยาวิเสยุปังสุยาเจญะตวิตันจิเมอุโตโนโสมยาสวาตัตวาโดยมโนตรติมิมิภิสุสิอิจิลินติยิสิปิติสิณะโลณีหุโตยิอัญญิอตฺเวนังทุกขปิงสาสินทาวระอิมิจิตาตายาปวนนังฉันทาทุกขติหุโตกุมุตระจาวันโนติผลันตวันตาชวนมิวุมงลุเลจินุเวจงผู้ปัญญากุณีภิเวทุกขณะกาลีอลีเดโยเสตติเปญปิริริหุโตยนันโนติปวายันตุกังสวามะตุจัยไนยุณีจะวาสิกุงตติเสียรอเช่นทุกอย่างเปล่าแต่เวลาเชื่อจงรออุกัยชาวท่าอับบาดีเปล่าธรรมะบูชาลูกเรียนเช่นสิ่งที่พิบัติเปล่าฉะนี้ท่านต้องอาศัยเสด็จคุณเนตบุรุษลาจันชาวยันนี่นายจึงบาดอประกันโยลงสัญญาทุกที่อาวุธเวเสียรอเปล่าอีดีลาโกตมาริโกพิญญาโกโลโกบูชาโตอาภิญอุปันเนยยงเดซายมิดาจุรุมาธรรมบูชาลูรงวีมาจะได้เนเซติริบาเบียโทธรรมบูชาลูรงวีอาอุเยมิธรรมสักแก่ลูดันบีเสียรอบเบียจีอิกับเบียการกาอุเชมีออกมาและแข่งสังเวบีบายันลีซาจวาปัญจาอับบาลิกมีตาดูตาดูตา
นอดัดเพนตาดนาอีไดกาจีอุจโจเตอองตาดนาอีไดกามาจีดอมมีมีแซมเนอุบันเยยโยเดไซมีตาจูโรมาธรรมบูชาลูรองเวงาไตจัตติติบาเผียโทธรรมบูชาลูรองเวอาตาดนาอีไดกาจีอุจโจเตอองมาสักแกหลุดันเบบายันลีซาซัวปัญจาอัปปาติเคเมียตาดูตาดูตาดูนอกจากจะเป็นประการมิวดูมิวตาเบาเนี่ยในวิมานายกจากงโนเตียนอาเปิดตาเบาดูมาเสียรอบย้ายตีลากูตมารีกูปีนากงโนกูปูจอดอาพี่ธรรมะปูจารูรองวิมาคนเส้นงาดินเลดังจัดตีดีบาเบียทูธรรมะปูจารูรองวิอาตาดนาอีไดกาจีอุเวมาสักกะเปบายันลีซาซัวปัญจาอัปปาติคะเหมียตาดูตาดูตาดูเสียรอชิตุเปะยะนี้จิมาโดธรรมบูชาอลุรงเวสุสุปองมาจัตติ้ง100นี่4000จัตติติบาพะยะยิ่งจะขวัญเลยก็ได้เสียเราชิมดีนะเบียร์เบียร์ดีเราดูชนิดพิลล์ยาดอธานากูดูซาบียาดอตีลากูดูฟามียาดอบาวนากูดูพิลล์ยาดอเวียวุสากูดูทุกกูดูสุสุดูอายิ่งจะดังชาอันนี้เวียนอนุโมทนาเตยสิ้นหยอดไปบายันตะบี้รอเชิงซงดออุไข่ชอกท้าอัปปาติพะยาอะลังสุจะมะเกสิ้นพะยาสิ้นพะยาพะวิโรธุติพะวิโรธุติธัมมะอติญังธัมมะอติญังยัสสิมะตาลิยัสสิมะตาลินิพพานฉันทะโกนิพพานฉันทะโกยัมมะปิไนมะตอจังธรรมะอติญัง ธรรมะอติญัง ยาสิเตยัง ยาสิเตยัง ชีตัญญะเลยะ ชีตัญญะเลยะ ธรรมะตะเป็น ธรรมะตะเป็น ชินจิมปา ชินจิมปา จุลุจะ ฤ จุลุจะ ฤ ตปะฑาณา ตปะฑาณา ธรรมะฑาณา ธรรมะฑาณา เตยะอลุโรโก เตยะอลุโรโก ปิลุจะปาโกอิ ปิลุจะปาญาโรเมญโกญาโรเมญโกโยติลิเมสวาโยติลิเมสวามมัตตาตามมัตตาตาอายุธาเลยะอายุธาเลยะอาจาจะปาโกอิอาจาจะปาโกอิญาโรเมญโกญาโรเมญโกตัตตวะวุฑุตัตตวะวุฑุสุสุโรภิญสุสุโรภิญปุโสจะปาโกอิปุโสจะยะนิยะคุยะนิยะคุอัตถุปิโลจายะโตอัตถุปิโลจายะโตเตยะหอยะจิเตยะหอยะจิธัมมะทีตะนาธัมมะทีตะนาเตยะนายะจิเตยะนายะจิธัมมะตะวะนาธัมมะตะวะนาเตยะโดกุเตยะโดกุปิลุยะจิปิลุยะจิธัมมะฐานะเตยาโดโกเตยาโดโกปูโซยะจิปูโซยะจิธัมมะปูชาธัมมะปูชากุตุสีระนากุตุสีระนาชาวยาโดติชาวยาโดติทุกขคัตเตทุกขคัตเตชุญญียามังชุญญียามังยะนิพพานอิยะนิพพานอิอะจังทอบปันอะจังทอบปันชิบาสีตาชิบาสีตาสิมพยาสิมพยาอิกอมุอิอิกอมุอิโพภากะโกโพภากะโกอะมิอะภาอะมิอะภาอะโพอะภาอะโพอะภาเยตมะมะสะวิเยตมะมะสะวิกะบาตุกะบาตากะบาตุกะบาตาดุณะปิมาดุณะปิมาตัตวะมะโรอาตัตวะมะโรอาญะอะญะญะอะญะ
วิงาบาโกอิวิงาบาโกอิกุโดอะเมียกุโดอะเมียโพธิยาจะกงนิภิเวโพธิยาจะกงนิภิเวโพสิกเนภยาโพสิกเนภยาสันทาจะติสันทาจะติชิจะบาติกุณฑรีชิจะบาติกุณฑรีอาลุจัจจะตะเมียอะเมียอะเมียอะเมียลาหุยะวะโมโนสาธุสาธุสาธุอาลุจัจจะตะเมียอะเมียอะเมียอะเมียลาหุยะวะโมโนสาธุတရားချစ်ခင်ဓမ္မမိတ်ဆွေသူတော်စင်ပေါင်းတို့ခင်ဗျာဆရာတော်ဘုရားကြီးသီလကုန်တမာရီကုန်ပညာကုန်တို့ကိုပူဇော်သောအဖြစ်ညီညာဖျှဖျားမေတ္တာပို့သကြပါအောင်ဆိုသူတော်ကောင်းတို့ဆရာတော်ဘေးရန်ကင်းပါစေ